안녕하세요 여러분. 오늘은 여러분의 건강과 직결된 중요한 주제를 다뤄보겠습니다. 평소에 코막힘이 있나요? 코골이로 고생하고 계신가요? 만성인 후염까지 있으신가요? 이 증상들이 단순한 불편을 넘어서 심장 건강에 심각한 영향을 미칠 수 있다는 사실을 알고 계신가요? 이 모든 것의 주범은 바로 저산소증입니다. 코아목의 기도가 좁아지면 호흡이 어려워지고 충분한 산소가 공급되지 않아 저산소증이 발생합니다. 저산소증은 몸의 세포에 산소가 부족한 상태로 심장에 큰 부담을 주어 심근 손상, 부정맥, 고혈압 등을 유발할 수 있습니다. 이는 심부전, 협심증, 심근경색 같은 심각한 질환으로 이어질 수 있죠. 하지만 걱정 마세요. 규칙적인 운동, 금연, 건강한 식습관 등 생활습관을 개선하고 코막힘과 코골이 인후염을 오래 두지 않아 기도가 좁아지지 않게 하고 적절한 치료와 완화하기 위한 방법들도 함께 실천해보세요. 여러분의 건강, 특히 심장 건강을 지키는 것이 최우선입니다. 지금 바로 건강한 생활 습관을 시작하세요. 감사합니다.